담아주세요. 서해 바닷가에 위치한 오토 캠핑장에 1박 2일 카라반 캠핑하러 갑니다. 캠핑장 들어가는 길에 위치한 마트에서 필요한 식재료들도 마련할 수 있었습니다. 캠핑장에 도착하니 바로 앞에 바다가 보이고 있었습니다. 바다가 보이는 해변으로 나와보니 바닷바람이 세게 불었고요. 4월 날씨 치곤 생각보다 추운 날씨였던 것 같네요. 새우깡 한 봉지로 갈매기들과 재미있는 시간을 보냈습니다. 늦은 점심은 간단한 라면으로 먹기로 했고요. 그 사이 추워서 근처에 있는 작은 나무들을 주워와서 추위를 피할 수 있었습니다. 저희 가족이 1박을 할 카라반은 원래 글램핑장이었는데요. 2025년 카라반 형태로 개조해 놓아서 내부에 들어가 보니 새 것 같은 느낌이었습니다. 모닥불도 피울 수 있고요. 개별 바베큐 장비도 설치되어 있었습니다. 이 캠핑장은 푸른 소나무들 사이에 데크가 있었고요. 바다가 한눈에 보이는 곳에 위치해 있어 바다뷰 보면서 캠핑하면 좋을 것 같네요. 참, 그리고 해질 무렵 바닷가에서 일몰 장면도 볼 수 있었습니다. 고기 맛있게 구워진다. 아니, 이런 데 나오면 남자가 고기 구워야 되는 거 아니야? 윤성아, 소금이랑 꺼내주세요. 오, 이건 나보다 이게 많다. 먹어도 돼. 육수 빠지는 맛 없어, 이거는. 와. 그거 써버리고 그래. 국물이 글로 흐르잖아, 장갑으로. 은혜야, 먹을래? 일로 와. 바닷바람이 불어서 좀 추웠지만 따뜻한 모닥불 피우면서 온 가족이 함께 숯불에 고기 구워 먹는 이런 분위기가 너무 좋고 행복하게 느껴지는 밤이었습니다. 바람 좀 조금이라도 막아보려고 종이 박스로 막아 놓았는데요. 좀 도움이 된 것 같았습니다. 아까비. 아유, 아까워서 기름 덩어리인 것 같은데 그래? 이거 짜면 되잖아. 요거. 우와. 추워, 옷 입어, 가서. 윤성이, 빨리 옷 입고 나와. 다음날 아침 오전 바닷물이 빠지고 있었습니다. 오늘 조개 잡기로 했는데요. 많이 잡았으면 좋겠네요. 살아있어. 식어. 손. 이건 뭐야? 이건 네가 한 거지? 오! 있어? 있어. 보였어? 빈틈을 노렸어. 살아있어? 살아있어! 살았어요. 오빠 잘 잡는다, 그치? 나이스 샷. 자, 여기다 바닷물 좀 받아. 윤성아, 네가 바닷물 오케이. 기다려. 야, 대왕이다. 왕건이. 잘 찾았지? 잘 찾았지.
왕건이야? 오, 진짜 왕건이네. 몰라, 중독 같은 거 없어. 그냥 갖다 파야 돼. 날씨도 활동하기에 적당하고 모래흙을 파다 보면 조개 걸리는 소리가 나서 자세히 보면 신기하게도 다양한 조개가 묻혀 있었습니다. 이곳 바닥이 모래흙이라 운동화를 신고 들어와도 발이 빠지지 않고 활동할 수 있었던 것 같네요. 양동이에 조개가 늘어나는 재미로 힘든 줄도 모르고 조개를 잡았습니다. 다시 바닷물이 들어오는 밀물 시간대가 되자 빠른 속도로 바닷물이 들어오고 있었는데요. 생각보다 빠르네요. 한 방. 출발. 자. 이만큼이나 잡았네요. 보기만 해도 배부른 느낌이네요. 즐거운 여행이었고요. 우리 가족 좋은 추억으로 남을 것 같네요.